ఈ వాటర్ చూసారంటే ఇది మన కృష్ణానది వాటర్ అనమాట. చెన్నై వరకు వెళ్తుంది ఇది. దీన్ని బకింగ్హామ్ కెనాల్ అంటారు. మన నేషనల్ హైవేస్ లాగా నేషనల్ వాటర్ వేస్ నెంబర్ 4 అన్నమాట. ఇది అంటే జల రవాణా కోసం నేషనల్ వాటర్ వేస్ నెంబర్ 4 అనమాట. ఇది చూడండి, వాటర్ ఫ్లో చూసారా, ఒక మనిషిని ఈజీగా కొట్టుకెళ్ళిపోద్ది. చాలా లోతు కూడా చాలా ఎక్కువ, వాటర్ ఫ్లో కూడా చాలా ఎక్కువ. అసలు ఇక్కడ ఉన్నది గుంటూరులో అన్నమాట. గుంటూరు నుంచి తెస్తున్నాము. ఇది రైల్వే బ్రిడ్జ్.